코골이 원인은 무엇일까요? 많이들 들어보셨을 겁니다. 우리가 이제 코로 들어오는 공기와 또 입으로 들어오는 공기가 있는데, 특히 이 부분이죠. 지금 노란색으로 표시한 부분, 여기 이제 혀가, 여기 영국의 부분, 이 부분이 좁아졌을 때 이제 코로 숨 쉬다가 입으로 공기가 들어오면서 여기서 떨림이 생기는 거죠. 살이 찌거나 그러면 코골이가 많이 생겨나는 거죠. 그래서 코골이 방지 여러 가지 방법 중에 하나가 옆으로 누워 자거나 아니면 뭐 살을 뺀다든지 그런 얘기를 많이 하게 됩니다. 자, 이것과 관련해서 특허 기술에서는 코골이 원인을 알고 있기 때문에 코골이를 방지하는 특허 기술 설명드리도록 하겠습니다.